งใดเฮาก็มีวันสุดท้าย คือตายเหมือนกัน ถ้าเฮาบ่ฝึกตนเองไว้ เตรียมตัวตาย เตรียมตัวตาย เตรียมใจตาย ก่อนที่มันสิตายจริง แล้วเฮาสิบ่มีที่พึ่งเด้ คนเฮา คนทั้งโลก คนที่บ่มีธรรมะ เขาจะคิดถึงลูกหลานเขา เขาจะคิดถึงทรัพย์สมบัติเขา คิดถึงบ้านเขาที่มีอยู่ คิดถึงรถ คิดถึงเงิน คิดถึงทอง คิดถึงกิจการงาน แล้วก็บังคับให้ลูกเต้าเหล่าหลานไป แล้วก็โวยวายฟูมฟายนะ หรือโกรธคนนั้น เกลียดคนนี้ บ่พอใจนั่นนี่ นั่นแหละ แต่สุดท้ายแล้วก็ตายด้วยความโวยวายฟูมฟายเด้ จิตบ่สงบ ตายแล้วมันบ่แม่นแล้ว ตายแล้วบ่แม่นแล้วเลย ตัวพาเกิดพาตายก็ตัวจิตนี่ จิตติดที่ไหนก็ย่อมไปเกิดที่นั่น หมายถึง จิตมีที่ตั้ง คือมันคิดถึงนั่นเอง จิตกับผู้รู้ ผู้รู้กับจิตก็อันเดียวกันนั่นแหละ แต่ว่าทีนี้มันไปรู้ มันไปจำเอาบ้านหลังนั้น เอาทอง เอาเงินที่ฝากฝังไว้นะ หรือหวงไว้จังซี้ มันก็เลยไปคิดถึง เลยว่าจิตมีที่ตั้ง ก็หมายถึงคิดถึง คิดถึงสัญญาเก่าๆ ที่เจ้าของมีไว้นั่นแหละ แล้วก็คิดนึกปรุงแต่งไป ก่อเกิดอารมณ์ มีความพอใจและบ่พอใจมั่ง มีอารมณ์เกิด อารมณ์เกิดคือภพเกิด พอดีใจขาดกับมีที่ตั้งที่หมาย คตินิมิตหมู่นี้ก็เกิดขึ้น สำหรับคนที่บ่มีธรรม บ่ฝึกหัดนะ นั่นแหละ บ่ฝึกหัดนั่นแหละก็ตายด้วยความโกรธ นรกเลย โลก เปรตเลย ก็อยู่ในโลกนรกอันเดียวกันนั่นแหละ หลงอวดอ้างนั่นนี่ สัตว์เดรัจฉาน หรือคิด แม่นบ่อวดอ้างก็ซ่าง คิดนึกกังวล แต่บ่แม่นบาปอันรุนแรง เกี่ยวกับปลูกยางบ่ทันแล้ว หว่านข้าวนำนาบ่ทันได้แล้ว พวกมีโรงงานแหน่ หรือก็เฮ็ดโรงงานบ่ทันได้แล้ว ติดต่อคนนั้นคนนี้บ่ทันได้ได้ นี่เดรัจฉานพวกนี้ นั่นแหละ แม่นเฮาสิจัดพิธีศพใหญ่โตเพียงใดก็ตาม สวดศพอยู่ 100 วันก็ตาม มันบ่ได้ไปเด้ เพราะว่าหยัง ใจขาดปุ๊บ จิตมีที่ตั้ง เมื่อมีที่ตั้ง มีที่คิดถึง ความคิดปรุงแต่งอยากได้อยากเป็นเกิดขึ้นแล้ว อารมณ์เกิดขึ้นแล้ว ก็ไปสู่ภพนั้นๆ ภพเป็นดั่งพื้นนานี่ หมายถึงที่จะไปเกิดนั่นแหละ คืออารมณ์นั่นแหละ อารมณ์ความรู้สึกพอใจกับบ่พอใจนั่นแหละ นะ จั่งว่ามันไปเกิดเลย มันไปละ ถ้าเป็นสัตว์นรกก็อุบัติขึ้นเลย เป็นโอปาติกะเกิดขึ้น โอปาติกะคืออุบัติขึ้น โตใหญ่ขึ้นเลยทันที เปรตก็ใหญ่ขึ้นเลยทันที นั่นแหละ ถ้าเป็นเทวดาก็ใหญ่ขึ้นเลยทันทีเหมือนกัน พวกนึกถึงทานแหน่ นึกถึงทาน นึกถึงบุญกุศล นึกถึงสิ่งที่เคยช่วยเหลือผู้อื่น นึกถึงพระพุทธเจ้า ธรรม สงฆ์ หมู่นี้ นึกถึง มันก็ไปเกิดเลยเหมือนกัน พวกอยู่ทางบ้านจัดงานศพคนตาย จัดงานศพคนตาย ก็เข้าใจว่าเพิ่นไปดีแล้ว ไปสวรรค์แล้ว หรือพากันเว้าเล่นเว้าหัวไปที่ชอบที่ชอบ หมู่นี้ แต่คนตายจริงก็เจ็บจริงนั่นแหละ อันพวกบ่มีที่พึ่งนะ นั่นแหละ ถึงว่าพวกเฮาน่ะให้ฝึกตนเองเอาไว้ ให้ตายจากทรัพย์สมบัติที่มีอยู่ แต่ว่าในขณะที่มีอยู่ก็ใช้มันเป็น แค่ว่าประคองชีวิตในความเป็นอยู่ให้บ่เดือดร้อน ประคองชีวิตกับสมบัติที่มีอยู่ประคองกันไป เพราะสิ่งเหล่านี้เป็นแค่เครื่องอาศัย อาหาร ยารักษาโรค เครื่องห่ม และกับที่อยู่อาศัย เนี่ย กิจการงานมันก็อยู่ในเครื่องที่อยู่อาศัยนั่นแหละ เครื่องอาศัยเป็นเหตุเป็นปัจจัยอาศัย นั่นแหละ คนที่จัดงานศพมันเจ้าสิบวชจูงเท่าใดก็ซ่าง คนตายมันไปแล้ว จิตดวงนั้นก็ไปแล้ว บ่ได้มีผลหยังเด้ แต่ว่าก็บ่มีได้ ก็บ่มีเสียหรอก ถ้าสิเว้าเรื่องภายใน เว้าเรื่องบุญหรือบาป ถ้าเว้าเรื่องเสียก็เสียซองหลายขึ้นเท่านั้นแหละ อันบวชจูงหลายๆ หรือจัดงานนานๆ ก็ดี แต่ว่าบ่มีผลกับคนตาย อาจจะมีผลกับคนเป็นนะ ก็บ่ว่า อันนี้บ่อยาก บ่อยากตัดสินว่าผิดถูก บ่อยากตัดสินว่าบุญบาป บ่อยากตัดสิน เพราะคนบวชก็บ่ได้ตั้งใจบวช บ่ได้ตั้งใจอุทิศ บ่ได้ตั้งใจอิหยังปานใด อีกอย่างหนึ่งว่าถึงคนตาย คนตายมันก็ตาย มันไปเกิดแล้วโลด ใจขาดปึ๊บ ปฏิสนธิแห่งวิญญาณ ปฏิสนธิก็ไปเกิดเป็นสัตว์เดรัจฉาน ก็ในท้องของที่เกิดโดยไข่ โดยเกิดโดยครรภ์ ที่เกิดโดยสังเสชะ มันก็ไปเลยเด้ ที่เกิดโดยโอปปาติกะ มันก็อุบัติขึ้นเลยโลด เป็นเทวดาก็เป็นขึ้นโลด นรกก็ลงใหญ่ขึ้นโลด เปรตใหญ่ขึ้นโลด จั่งซั้น อันนี้ เรียกว่า ให้เฮาฟังไว้ ความรู้แบบนี้มันก็หายาก หายากเด้ บ่แม่นหาง่ายๆ เด้ สิมาเว้าเรื่องจั่งซี้ ซึ่งเฮาก็มีแต่คิดเอาเอง ไปสวรรค์แล้ว เฮ้ย ไปสวรรค์แนวใด ซั่วซามนำบักเขืออยู่ปานไผก็ดี แล้วก็ผู้ดี เบิ่งพฤติกรรมดีๆ อยู่นำบ้านนำเมืองก็เป็นคนมีน้ำใจ เป็นคนบ่ฮ้ายบ่ด่า เป็นคนบ่หวงของแพงของ ลูกเล็กเด็กแดงเด็กน้อย หรือญาติพี่น้องอยู่นั่นนี่ก็มีน้ำใจ มันก็พอเบิ่งออกอยู่ดอก มันบ่มีญาณมีแย้งหยังก็เลย เพราะว่าทุกอย่างมันแสดงออก ทั้งกายและวาจา ก็แสดงออกจากใจจริงๆ นั่นแหละ คนที่หวงข้าวหวงของ หวงสิ่ง หวงไฮ่หวงนา หวงของปลูกของฝัง หวงบักม่วง หวงหน่อไม้ หวงบักหุ่ง สารพัดแต่สิหวง มันก็แวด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 โลดแหล้ว ตายแล้วสิไปสวรรค์บ่ แนวจั่งซั้น วัดบ่เข้าเขาเจ้าก็บ่นกอีก จักสิเอาจั่งใด หรือมันจะว่าไปสวรรค์ ยุ่งยากแต่นำเลี้ยงงัวเลี้ยงควาย ยุ่งยากแต่นำหาหญ้าให้งัวควาย หรือเลี้ยงเป็ดเลี้ยงไก่ หรือเลี้ยงปูเลี้ยงปลา หรือยุ่งแต่กับการทำมาหากินจนป่วยจนตาย จั่งซี้ มันสิเอาหยังไปสวรรค์นะ พวกธุรกิจก็ยุ่งยากกับธุรกิจ แล่นพุ้นแล่นพี้ ประชุมนั่นประชุมนี่ สารพัด เดี๋ยวก็ด่าลูกน้อง เดี๋ยวก็นั่นนี่ เอาคนมีน้ำใจมันสิอาชีพการงานใดก็ตาม มันเบิ่งออกอยู่ดอก มักแบ่งปัน มักซ่อยเหลือ แนะนำ บ่เยาะเย้ย บ่ถากถางไผ บ่รังแก บ่ข่มเหง พวกนี้ ยังพอเบิ่งได้อยู่ว่าเป็นตาไปดี วัดก็เข้า เขาเจ้าก็นบ บ่ดูถูกดูแคลนผู้ใด เป็นคนมีน้ำใจ จั่งซี้ ยังเป็นคติทางไปที่ดีอยู่ แม่นเฮาเบิ่งโดยตาข้างนอกเฮาก็ดี จั่งว่าฝึกไว้ เพราะทุกสิ่งทุกอย่างมันออกจากความรู้สึก ออกจากความรู้สึก คือใจของคนผู้นั้น ความรู้สึก คนที่ใจดีใจงามก็แสดงออกทั้งกายทั้งวาจางาม เป็นจั่งซั้น จั่งว่า คือว่านั่นแหละ พวกอันบวชจูงมีผลหยังบ่ บ่มี กับคนตาย เพราะคนตายใจขาดแล้วก็ไปตามนั้นทันทีเลย อาจสิมีผลกับคนเป็นก็ได้ อันนี้มีผลกับคนเป็น ดีบ่ ดีอยู่ เขาได้ห่มผ้าแน่ เขาได้ซูนผ้าเหลืองจักหน่อย พอได้เป็นอุปนิสัย เคิ่งในหมากงาแน่ หรือเคิ่งในผักกาดนั่นแหละ นิดๆ หน่อยๆ ดีสำหรับคนเป็นเด้อ แต่ว่าดีบ่ ดี ดีสำหรับคนเป็นนะ ถ้าสิเว้าเปรียบเทียบก็เปรียบเทียบสูงโพด อาจจะมีหนึ่งในตอนนี้ก็ได้ คือหลวงปู่เยือนเพิ่นก็บวชจูงคนตายซื่อๆ เด้ แต่ว่าคือว่านั่นแหละ ของเพิ่นมันเต็มแล้ว พ่อแม่ครูอาจารย์หลวงปู่ใหญ่ เพิ่นก็บอกไปภาวนานำเขาไป บ่จักหยัง แต่ว่าเพิ่นไปภาวนา ภาวนาแล้วมันก็เบิกลงโลดของมันเองนะ ก็เรียกว่าดีกับคนเป็นนั่นแหละ ส่วนคนตายก็จิตสุดท้าย อันใดผุดขึ้น คตินิมิต แปลว่าทางไป คนที่ชินชาอยู่กับการหาอยู่หากินแล้วโกรธเกรี้ยว หรือลักไปจั่งซี้ มีนิสัยขี้ตระหนี่ถี่เหนียวมื้อนี้ มีนิสัยจิตใจบ่ดี ภาพไฟมันก็เกิด ภาพไฟ ภาพไฟไหม้ ภาพหมาไล่ ภาพโดนไล่ฆ่า นั่นเอิ้นว่าคตินิมิต นิมิตคือสิ่งที่ปรากฏขึ้นให้เห็น คติแปลว่าทางไป นั่นแหละ ทางไปก็ไปนรกแล้ว เป็นควัน เป็นอึบอุบอู้ เป็นมีก้อนไฟไล่ หรือมีหมาไล่ หรือมีคนแล่นไล่ฆ่า เป็นอันใดหนึ่งที่ไล่นะ แล้วก็ฮ้องเอิกเอิกอากอากไปตอนบ่ทันตาย มันมาแล้ว มันมาแล้วมื้อนี้แหละ เป็นเหมือนภาพนายนิรบาล นุ่งผ้าแดงโพกหัว ถือดาบ ถือดาบมั่ง ถือหอกมั่ง ไล่จั่งซี้ ฮ้องไปล่ะ ตามนำบ้านเฮาก็เคยเห็นฮ้องแบบนั้น นำโรงบาลเฮาก็เคยเห็น ฮ้องเอิกเอิกเอิกขึ้น มันมาแล้ว มันมาแล้ว ดิ้นบัดนี้จนเขาได้ผูก ตุกตัก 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 ยันตุ้งตัง ตุ้งตัง นำเตียงนั่นแหละ นำโรงบาลก็ดี ส่วนนำบ้านก็ เจ้าเป็นอิหยัง เจ้าเป็นจั่งใด หลีกทางมันแหม หลีกทางมันแหม มันมาแล้ว มันมาแล้ว นี่ ก่อนสิตาย พอดีใจขาดสัก ตาเหลือกตาล้านขึ้นได้บัดนี้ ย้านเนาะ นั่นแหละคือคนบ่มีธรรมเป็นเครื่องประดับ บ่มีธรรมเป็นน้ำดับไฟในใจของเจ้าของเอง สิทุรนทุรายโดยอาการแบบนั้น ส่วนคนมีมั่งบ่มีมั่งก็อาศัยตกกระไดพลอยโจนหรือฟลุกก็ได้ หมายถึงคนมีธรรมมั่งบ่มีธรรมมั่ง หรือเข้าวัดมั่งบ่เข้าวัดมั่ง จั่งซั้นแหละ ผู้สิจ่อใส่ใจจริงๆ จั่งว่าพวกเฮามีโอกาสอยู่ เฮาก็ฝึกให้มันชินเอาก็ โดยเฉพาะคำว่าตัวธรรม ตัวความจริงของชีวิต เนี่ย คือฟังธรรมนี่แหละ ฟังคำแนะนำความจริงของชีวิต ระหว่างนี่คือวิถีแห่งการเกิด คนที่เกิดไปเป็นสัตว์เดรัจฉาน คนที่เกิดไปนรก คนที่เกิดไปเป็นเปรต นี่เรียกว่าฟังธรรม คนที่เกิดไปสวรรค์ คนที่เกิดพรหมโลก คนที่บ่เกิดอีก นิพพาน นี่คือเรียกว่าฟังธรรม เอาไว้ก็เป็นหนทางของเจ้าของเองก็ นั่นแหละ พวกเฮานั้นฮู้แล้ว ฟังแล้ว พยายามที่สิอยู่กับตัวเองให้มันได้นะ อย่างพวกที่บวชจูง มีผลกับคนเป็น บ่ได้มีผลกับคนตายเด้อ บวช 100 คนก็ซ่าง ก็มีผลกับผู้เพิ่นบวชนั่นแหละนะ แล้วคนตายเนี่ย จิตสุดท้ายไปแล้ว สวรรค์ก็สวรรค์เลย นรกก็นรกเลยโลด ก็ดีอยู่ ก็ดีสำหรับคนเป็นนั่นแหละ แต่ว่าเล่นๆ หัวๆ ก็อาจจะบาปก็บาปของคนเป็นนั่นแหละ บุญก็บุญของคนเป็นนั่นแหละ ก็เล่นๆ หัวๆ กันนะ แต่ก็มีผลกับคนเป็น บ่มีผลกับคนตาย ผลอย่างหนึ่งก็คือเสียซองเพิ่มขึ้น ผลเสียนี่ ส่วนผลบุญก็ได้บุญกับคนที่ตั้งใจจริงๆ ภาวนาก็มี ก็อาศัยช่วงเวลานิดหน่อย บางคนก็ได้เลยก็มี อันนี้ แต่ว่ามีผลกับคนเป็น ผลเสียกับคนเป็น ผลดีก็เป็นคนเป็น ส่วนคนตายนั่น เขากระทำกรรมอันใดไว้ ย่อมได้รับผลของกรรมนั้นๆ สืบไป เปลี่ยนรูปเป็นร่าง เปลี่ยนภพเปลี่ยนภูมิตามกรรมที่กระทำไว้ อันนี้เป็นเรื่องละเอียดอย่างหนึ่ง บ่เจาะจงไผ นั่นแหละ บอกแต่ละคนเด้อ ถ้าเฮาฮักไผ เฮาฮักพ่อฮักแม่เฮา ปู่ย่าตายายเฮา พยายามที่สิแนะนำให้ฟังธรรม ซุมื้อนี้มันบ่แล่นไปหาวัดก็ได้ดอก มันมี MP3 มีหยังนี่แหละ มีซีดี หรือมีหยังอันตัวเสียบ แฟลชไดรฟ์ แฟลชไดรฟ์บลูทูธ หรือลำโพงก็เสียบ เขาเจ้าฟัง มาบ่มาก็อยู่จั่งซั้นแหละ ก็เลยว่า เวลาเฮ็ดได้แค่ใดก็เฮ็ดได้แค่นั้นแหละ เฮ็ดได้ตามที่ความสามารถ ตอนที่แข็งแรงอยู่นี่ไปเว้าธรรมะให้ฟัง สูนใส่เฮาซ้ำตั๊ว แม่นบ่ล่ะ ว่าไร้สาระ งมงาย มึงไปหา มึงสิได้สแต็กหยัง อันนั้นอันนี้ เนี่ยคู่ขี้ข้าน จั่งซั้นจั่งซี้ก็ว่าไปสารพัดนะ เฮาเห็นแล้วละพวกจั่งซี้ เฮ้ย แต่กูเห็นกูเอาตีนนบเอาจั่งซี้ เห็นแล้ว บัดสิตายเด้อฮ้องอยู่ว่าซั่น จักแม่นหยัง มันมาแล้ว มันมาแล้ว ตีนถีบอยู่ปึ้งปึ้งอยู่ นั่นแหละ เป็นจั่งซั้นแหละ เฮาก็ฮู้ได้ โดยการคาดคะเนเอาก็ยังสิพอถูกอยู่ว่าอบายแน่นอน เป็นจั่งซั้น นั่นแหละ มันก็เห็นแล้ว แล้วก็เห็นหลายอยู่ ลักษณะนั้น แต่ว่าพวกผู้ใดยังมีพ่อแม่ปู่ย่าตายาย หรือผู้มีพระคุณต่อเฮานะ หรือบ่มีก็ซ่างดอก เห็นคนเฒ่าคนแก่มาทางใดก็ตามดอก พอแนะนำได้ก็แนะไป เอาธรรมะเปิดให้ฟังโลด คนมันไปบ่ได้ มันหนีบ่ได้ ฟังไปฟังมามันอยู่ดอก เพราะว่ามันบ่มีเครื่องคิดถึง ถ้ามีผู้ใดผู้หนึ่งสะกิดขึ้นมาปุ๊บ อาจสิฟังก็ได้ ฟังบ่ฟังมันก็หูมันมีหน้าที่รับเสียงอยู่แล้วเนาะ มันไปบ่ได้แหม ป่วยนอนสงบอยู่หั่น สิฮ้องก็ฮ้องเข้าไป เฮาบ่เว้านำ เฮาเปิดให้เว้ากับธรรมะนั่นแหละ เปิดธรรมะให้ฟังอยู่จั่งซั้น บ่ต้องไปถกเถียง บ่ต้องไปเอาใจอิหยังดอก เฮ็ดจั่งใดก็ตายคือเก่านั่นแหละ อย่าโอ้กันหลาย โอ้ก็โอ้ไปตายนั่นแหละ เอาสิ่งที่มีค่าสูงสุดที่เฮาบ่อาจสามารถเอาให้ได้ ก็เอาพระนั่นล่ะไปเทศน์ให้ฟัง เสียบแฟลชไดรฟ์ใส่บลูทูธนั่นแหละ ฟังไปตั๊ว ดีบ่ดีได้ดีเด้ ได้ดีเด้ รู้จักบ่ล่ะ การฟังธรรมในสถานที่ที่มีการแสดงธรรมในสถานที่แห่งนั้นสิเป็นมงคล รุกขเทวดา ภุมมเทวดา เขาก็มาฟังนำ สถานที่นั้นก็สิเกิดเป็นสถานที่ที่เกิดเป็นมงคล ฟังนำแล้ว มันหังสิค่อยๆ เพราะเรื่องของจิตมันเป็นเรื่องละเอียด พวกนั้นเขาอาจสิเฮ็ดให้สงบลงได้ เขาก็ฟังธรรมเฮาไปนำ เมื่อสงบลงได้แล้ว คนป่วยอยู่นั่นก็เกิดความคล้อยตามธรรม เมื่อคล้อยตามธรรมแล้ว ถึงแม้นว่าบางครั้งอาจจะเฮือกสุดท้าย อาจสิบ่คิดถึงธรรม บ่ส่งกระแสแห่งความคิดไปกับธรรมะ แต่ว่ารุกขะหรือภุมมะเทวดาที่เขามาฟังกันน่ะ เขาอาจเตือนสติก็ได้ เอาพุทโธแม่ พุทโธแม่ คือเพิ่นว่าแม่ จั่งซี้ก็มี พอดีใจสิขาดก็พุทโธ พุทโธ ตายซ้ำไปสวรรค์เด้ จั่งซี้แล้ว หรือคิดถึงพระสงฆ์องค์ใดองค์หนึ่ง จั่งซี้ บอกพุทโธ พุทโธ พุทโธไปเรื่อย หรือธัมโม หรือสังโฆ หรือหยังก็ว่าไป นี่ รุกขะหรือภุมมะเทวดา มันมีอยู่ทุกที่อยู่แล้วล่ะ เขาก็กระซิบใส่หูนั่นแหละ เขาสื่อกันทางใจทางจิตของเขาเนาะ มันก็ไปสวรรค์ได้จั่งซี้นะ นั่นแหละ บางคนบ่เคยเข้าวัดจักเทื่อ แต่ว่าก็บ่เคยดูถูกประมาทผู้ใด แล้วก็บ่เคยโหดเหี้ยมอิหยัง บางคนถึงสิบ่เข้าวัด สิบ่เคยฟังก็ตาม แต่ว่าเป็นคนมีน้ำใจโดยอุปนิสัยเจ้าของเอง เห็นผู้นั้นผู้นี้ขอนั่นขอนี่ เอาอันใดให้ได้ก็ให้ไป หรือเป็นคนที่มีน้ำใจมักแบ่งปันนั่นแหละ แต่พอตาฟังปุ๊บจิตจับเข้ามาทันทีเลย จับปั๊บก็ใส่กระแสเสียงธรรม จับปั๊บระลึกไปเรื่อย ระลึกไปเรื่อย ตามเพิ่นที่สอนนั่นแหละ คือว่าธรรมเพิ่นสิแสดง แม้ความเกิดก็เป็นทุกข์ ความแก่เป็นทุกข์ ความเจ็บไข้ได้ป่วยไม่สบายก็เป็นทุกข์ ความพลัดพรากจากสิ่งที่รักก็เป็นทุกข์ อยากได้สิ่งใดสิ่งหนึ่งแล้วไม่ได้ดังใจก็เป็นทุกข์ สุดท้ายแล้วความตายก็เป็นทุกข์เนี่ย ทุกข์ย่อมเกิดแก่บุคคลผู้เกิดแล้ว ทุกข์เพราะย่อมเกิดแก่บุคคลผู้มีตัณหา คือความอยากในภายในดังใจตัวเอง บุคคลผู้ใดทำใจให้เป็นกลาง ผู้นั้นจะเป็นผู้พ้นจากทุกข์ทั้งปวง จั่งสิเพิ่นแสดงไป คนที่คล้อยตาม ถ้าเฮาบ่คิดมีความหวังกับสิ่งใดสิ่งหนึ่ง ในความอยากได้สิ่งนั้น อยากเป็นสิ่งนี้ เฮาก็บ่มีหม่องไปเกาะ เฮาก็บ่มีเชื้อแห่งทุกข์เกิดนะ นี่ คิดไปนำก็ได้ บางทีฟังไปฟังไปแล้วนิ่ง จิตฟังธรรมเอง เป็นสติรู้อยู่ อยู่กับลมใจขาดตาย ไปนิพพานเลยพุ้นเด้ มันบ่แม่นธรรมดาเด้ นั่นแหละ จึงบอกว่า เฮาฮักไผ รักเคารพบูชามารดาบิดาปู่ย่าตายายเป็นต้น หรือคู่สามีภรรยารักเป็นห่วงเป็นใยซึ่งกันและกัน ก็แนะนำกัน พากันมาฟัง ถ้ามันแข็งแรงดีอยู่แล้วก็พากันเข้ามา มาฟังด้วยตัวเอง มาหาสถานที่ หรือมาบ่ได้ ผู้หนึ่งมาบ่ได้ ก็เอาแฟลชไดรฟ์ เอานั่นนี่ มันตั้งแต่อันซื้ออันแนวอื่นแพงๆ มันยังซื้อ แต่ว่าซื้อส่ำนี้มันยังสิซื้อบ่ได้ 200-300 เนาะ ให้กันก็ ผัวกับเมียก็จูงกันเข้าวัด จูงกันฟังธรรม พากันฝึกหัดปฏิบัติธรรม เป็นการเป็นเวลามั่ง วันศีลวันพระมั่ง 8 ค่ำ 15 ค่ำ เดือนหนึ่งมีสี่เทื่อ จั่งซี้ก็เข้ามาคอยฝึกหัดดัดตนเองไปเรื่อย มันก็ได้ข้อเปรียบข้อเทียบ ฮักลูกก็พาลูกเข้ามา ฮักหลานพาหลานเข้ามา หมู่พวก ถ้าฮักกันก็เอาธรรมะเลย บ่มีสิ่งใดสิมีค่ายิ่งกว่าสิ่งนี้ดอก พระเจ้าพิมพิสารก็ยังเขียนธรรมะคำสอนพระเจ้าโดยโพธิปักขิยธรรม 37 อย่าง 37 หมวด 37 อาการ พร้อมกับคำอธิบาย สติปัฏฐานสี่ เพิ่นก็เขียนกาย เวทนา จิต เป็นผู้มีสติระลึกรู้อยู่ในกาย ลมหายใจนั่นแหละคือกายในกายอันหนึ่ง เมื่อเข้าสู่ลมหายใจประคองเอาไว้ มีวิตกวิจาร เรียกว่าเวทนา คือความรู้สึกต่างๆ อาการปีติเกิดขึ้นแล้ว นั่นแหละคือเวทนาในเวทนา คือความรู้สึกที่เป็นอุเบกขาอันหนึ่งนี่ เขาเจ้าอธิบายอนันตนัยต่างๆ ให้ความหมาย กาย เวทนา จิต จิตกับผู้รู้ ผู้รู้กับจิต ถ้าผู้ใดมีสติกำกับจิต ควบคุมความคิดเอาไว้ได้ ให้รู้อยู่เฉยๆ ผู้นั้นย่อมวางจิตให้เป็นกลางได้ กาย เวทนา จิต ธรรม ธรรมคือสภาวะทั้งหลายที่เกิดขึ้นกระทบกระทั่ง มีโลกธรรมแปดเป็นต้น สุขมั่งทุกข์มั่งเป็นธรรมดา ได้มาและเสียไปเป็นธรรมดา สรรเสริญและนินทาก็เป็นธรรมดานะ ได้ยศเสื่อมยศก็เป็นธรรมดา ผู้ใดตั้งจิตเป็นกลางได้ ไม่อาจสามารถ พระประธานสี่ อิทธิบาทสี่ อินทรีย์ห้า พละห้า โพชฌงค์เจ็ด มรรคแปด เขียนใส่แผ่นทองคำ แผ่นบักใหญ่พุ้นเด้ เขียนใส่แผ่นทองคำ เพราะว่าเพิ่นฮักหมู่เพิ่น หมู่พวกอยู่ประเทศหนึ่งพุ้นละ อยู่ต่างเมือง เป็นเมืองที่ไกล แล้วก็เป็นหมู่ที่บ่เคยเห็นหน้ากันพร้อม แบบพ่อกับพ่อนี่เป็นเสี่ยวกันอยู่แล้ว พ่อกับพ่อนี่ บัดนี้ลูกมาก็เลยผูกเสี่ยวกันไว้ ผูกมิตรกันไว้ งานวันเกิด ฉลองวันเกิดของพระเจ้าพิมพิสารก็ส่งทองคำ ส่งบรรณาการต่างๆ มาเป็นของขวัญวันเกิด แต่ว่าพระเจ้าพิมพิสารเพิ่นเป็นพระโสดาบัน เพิ่นเอาธรรมะมีคุณค่าที่สุด เพิ่นจดจารึกด้วยลายฝีพระหัตถ์เพิ่นเอง จดในโพธิปักขิยธรรม 37 อย่างนั้น และอธิบายพอเป็นสังเขป พอเข้าใจนะ เป็นสังเขปก็ดี เอาใส่เรือไป พระเจ้าพิมพิสารบ่ได้ไปเอง แต่ว่าให้พวกเสนาอำมาตย์ทั้งหลายไป ใส่เรือข้ามน้ำข้ามทะเลไป หมู่เสี่ยวที่อยู่ฝั่งโน้นออกมาต้อนรับด้วยตนเอง แผ่นทองคำนั่น แผ่นที่จดจารึกบันทึกคำสอนพุทธเจ้านั่น เกิดแสดงปาฏิหาริย์ เกิดฉัพพรรณรังสีขึ้น เพื่อเฮ็ดให้มีจุดเด่นในความทึ่งอัศจรรย์ เกิดความอัศจรรย์ ฉัพพรรณรังสีสว่างจ้ามาเรื่อย เสี่ยวผู้เป็นกษัตริย์อยู่ในเมือง ลงมาต้อนรับเรือเอง น้ำสูงเพียงคอ นั่นแหละ ต้อนรับ ถือเอาแผ่นตัวนี้ แผ่นจารึกบันทึกคำสอนพุทธเจ้านี่ ขึ้นไปด้วยตนเอง แล้วก็นำไปศึกษา ศึกษาแล้วนะ เกิดความศรัทธาที่มีกำลัง เดินทางหมู่ มากับหมู่คณะ มากับหมู่คณะในเสนาอำมาตย์ทั้งหลาย มาถึงฟังธรรมพระพุทธเจ้า บทเดียว สัพเพธัมมานารังอภินิเวสายะ เพิ่นศึกษามาแล้ว เพียงแต่ว่ามีผู้ใดผู้หนึ่งจุดประกายขึ้น ต่อยอดให้นิดหน่อยเท่านั้นเอง บรรลุอรหันต์ บรรลุอรหันต์ก่อนหมู่อีก หมู่คือพระเจ้าพิมพิสาร จั่งซั่นล่ะ ก็เลยว่าธรรมะนี่แหละเป็นของที่มีค่าสูงสุด ก็สิว่าธรรมะ ธรรมะก็บ่เข้าใจอีก หนทางแห่งการปฏิบัติตัวเองเพื่อความหลุดพ้นออกจากการเวียนว่ายตายเกิด นี่มีค่าสูงสุด จั่งซั่นล่ะ ก็เลยลาหมู่ลาพวกไป ชาตินี้เป็นชาติสุดท้ายของเราเด้อหมู่เอ้ยนะ จั่งซั่นแหละ จึงว่าให้เอาธรรมะให้กัน บ่มีหยังมีค่ากว่านี้อีกดอก อันอื่นๆ ปัจจัยเครื่องอาศัยก็ซ่อยเหลือกันไปเท่าที่มี แนะนำทุกคน คนที่ดูแลพ่อแม่ป่วยหรือญาติป่วยก็ตาม พยายามเอาธรรมะนั่นแหละ ยัดเยียดให้โลด ถ้าเพิ่นมีอยู่แล้วหั้นดี สบาย คือยายของแท็กซี่ ยายตู่บะ ยายแท็กซี่ นั่นแหละ ลาวนอนฟังธรรมสบายอยู่ นอนฟังบักแท็กซี่มันก็แช่ออกมาเด้ เฮาก็เบิ่งอยู่เนาะ เพียงแต่เฮาเห็นปุ๊บ วูบเข้ามาสู่ความรู้สึกเฮาได้เลย ว่ายายนี่บ่ตกต่ำแน่นอนเลย จนว่าบอกแท็กซี่ มึงเอากระดูกยายมาให้กูเบิ่งนำเด้อ ว่า มันว่าครับ ว่าซั่น แต่ว่ายายทันตายเด้ ยายบ่ทันได้ตายเด้ ตอนว่าอันนั้นนะ แล้วก็มันก็ไลน์โทรมาบอกว่า สิมาหาปู่ไว ไปเผางานยายตู่ยายหยังนี่แหละ นั่นแหล้ว ขนาดบ่ทันตาย มันก็สัมผัสเข้ามาตรงนี้ปั๊บทันทีเลย เกิดความปลื้มอิ่มเอิบปีติชาพะคุโรปราโมทย์เกิดขึ้นทันทีเลย โอ้ ยายอันนี้ไปดีแน่นะ ซั่นแหล้ว แล้วทุนเดิมของเขาเจ้ามีอยู่แล้ว ทุนเดิม การให้ทาน การรักษาศีล วันศีลวันพระของเขาเจ้าก็มีอยู่แล้ว แล้วว่าแต่เป็นงานเป็นหยังที่เป็นบุญเป็นกุศลฝาก ลาวไปบ่ได้ลาวก็ฝาก เป็นคนมีน้ำใจแบ่งปันขนมนมเนยกับเด็กเล็กเด็กน้อย หรือของอยู่ของกิน นี่มันเบิ่งไว้แต่พี้ล่ะ บ่แม่นคนใจร้าย เป็นคนใจดี แน่ มันมีพื้นฐานอยู่แล้ว ฟังธรรมเพิ่มเติมเข้าไปนิดหน่อยหนึ่งเด้ล่ะ ไปเลยเด้นั่น บ่มาอีกนะ ซั่นแหละ ไปเลย ผลดีมันมี เขาเจ้ามีทุนเดิมแล้ว มันเลยบ่ยาก บ่ยากเลยอันนี้ มีแต่ว่าเปิดอันนั้น อันมันเบิดแล้ว เปิดให้แม่แน่นะ เนี่ย เขาเจ้าก็มีเครื่องอยู่ของเขาเจ้า คืออยู่กับธรรม อยู่กับกระแสเสียงธรรม อยู่กับการใคร่ครวญ โยนิโสมนสิการ น้อมนำคำสอน นึกใคร่ครวญและพิจารณาตาม เห็นตรงทิฏฐิปัตตะ มีความเห็นตรงตามที่เพิ่นสอน เป็นจริงกับชีวิตจริงและประสบการณ์จริงของเจ้าของเอง ไหลรวมลงสู่ความบ่ถือเอาหยังอีกตั๊ว และจั่งใดก็ซ่าง พวกเฮายังว่าอยู่ เกิดมาก็หากินเพียงแค่รอวันตายเท่านั้น เกิดมาหากินซ้ำตายเท่านั้น อันใดที่มีค้างคาในใจกันก็ ถ้าคนเฮามันผิดพลาดก็แก้ไข ผิดใจก็ขอโทษ แล้วปรับตัวใหม่ คนเฮามันเปลี่ยนแปลงได้เสมอโดยธรรม ฟังธรรมแล้วก็เปลี่ยนใจได้ดอก ไผก็ดี ฟังไป ฟังไปจากคนที่จิตใจร้าย จิตใจบ่ดี ฟังแล้วก็มันแม่นความเพิ่นเว้ย ก็ค่อยเปลี่ยนแปลงใหม่ได้ นั่นแหละ เฮ็ดใดก็ซ่าง พวกเฮาเกิดมานี่ทุกข์บ่ ลำบากบ่ ความจริงของชีวิตจริงพวกเฮาเอง ตั้งแต่เฮาเป็นเด็กน้อย จักแม่นอิหยัง ผีก็บ่เคยเห็น หังย้านผี นั่น เป็นทุกข์บ่ล่ะ ความเกิดเป็นทุกข์ ก็บ่แม่น นี่อธิบายว่า ทุกข์เพราะว่าย้านผีก็มี ทุกข์เพราะว่าเจ็บไข้ได้ป่วยก็มี เป็นฝีเป็นหนอง เป็นหัวปวดหัวปวดแข้ว ถืกมีดบาด ตำตอหัวตำไม้ เลิน หรือเป็นหยังทุกอย่างนั่นแหละ จั่งซี้ ป่วยมาสิก็โอดครวญ ทุกข์เพราะว่าพลัดพรากจากสิ่งที่รัก คนที่เฮาฮักนั่นแหละ ตาย พ่อแม่บ่ ปู่ย่าตายาย ลุงป้าน้าอา ครูบาอาจารย์ หรือลูกหลานเหลนหล่อนตาย ทุกข์บ่อยากให้เขาตาย คือยึดจั่งซั้นแหละ โอ้ย ตายตัวน้อยโพด บ่ทันสมควรสิตายก็ว่า ต้องเข้าใจว่ามันต้องตาย ตายยามใดก็คือตาย นั่นแหละ ทุกข์เพราะว่าสิ่งเหล่านี้ ทุกข์เพราะว่าสิ่งที่มีอยู่ มีไร่มีนา ปลูกหมากม่วงไว้ ปลูกนั่นปลูกนี่ไว้ หวงแหน ทุกข์เพราะว่าสิ่งที่มีอยู่ก็หวงแหนในสิ่งที่ตัวเองมีอยู่ เลี้ยงปลา เลี้ยงเป็ด เลี้ยงไก่ เลี้ยงงัว เลี้ยงควาย มีรถนะ หวงแหน ย้านเขาไปลัก ความคิดก็ใคร่ครวญ โอ้ย อยู่บ่ได้ พลิกคิง พลิกไปพลิกมา อยากออกไปเบิ่งให้มันสบายใจ ทุกข์เพราะสิ่งที่มีอยู่ แล้วก็ทุกข์เพราะสิ่งที่ยังไม่มี กังวลแล้วเร่าร้อน บ่ทันได้มีก็ดิ้นรนแสวงหา อยากได้นาท่งนี้เพิ่มเด้ อยากได้รถเด้ อยากได้งัวมาเลี้ยง อยากได้ควายมาเลี้ยง อยากได้หมามาเลี้ยง แมวมาเลี้ยง เป็ดมาเลี้ยง ไก่มาเลี้ยง อยากเลี้ยงปลาเด้ อยากได้ข้าวพันธุ์นี้ อยากได้เงิน อยากได้ทอง เอิ้นว่า คนเฮามันก็ทุกข์เหมือนเดิม ทุกข์เพราะสิ่งที่มีอยู่ และทุกข์เพราะสิ่งที่ยังไม่มี มีแต่ทุกข์กับทุกข์ มีแต่เร่าร้อน มีแต่กังวล กินบ่ได้ นอนบ่หลับ อยากได้ ที่ได้มาแล้วก็เหมือนกัน กินบ่ได้ นอนบ่หลับเหมือนกัน หวงไว้ ย้านเขามาลัก ย้านเขามาทำลาย โอ้ย เขาลักไม้กูอยู่นาซะน้อ อยู่สวนซะน้อ อยู่ป่าหม่องนั่นนี่ซะน้อ ลักหน่อไม้บ่ หรือลักเก็บเห็ดบ่ ขนาดบ่เป็นป่าสาธารณะที่บ่มีเจ้าของ ก็ยังหวงป่าเห็ดเจ้าของยังมีไหมเนาะ บางหันเคยไปเอาอันเห็ดปวก โอ้ย เห็ดปวกใหญ่ ปวกตาบ หวงไว้ เอาอีนั่นอันนี้เอาซะก่อนเนาะ ตั๋วเขา สูจะไปทางนั้นเด้ แต่มันมีงู งูจงอางออกมาตั๋ว ว่าเด้ มันมีผีมั่ง มันมีงูมั่ง นี่ หวง จั่งซั้นล่ะ ทุกข์ล้วนๆ อิหยังก็ดี คำว่าทุกข์ล้วนๆ อย่าลืมเด้ ตอนที่มันคิด คิดเป็นห่วงกังวลกับสิ่งที่มีอยู่ อารมณ์เกิด ภพเกิด คิดเป็นห่วงกังวลกับสิ่งที่ยังไม่มี อารมณ์เกิด ภพเกิด ตายเมื่อไหร่ก็ไปตามสิ่งที่ตัวเองก่อเกิดอารมณ์ หวงบักฮุ่ง บักฮุ่งป้อ บักฮุ่งกระดัน บักม่วงกระดัน ย้านเด็กน้อยไปลัก หรือย้านคนไปนั่นนี่ คิดไป ตอนที่เฮาคิดมันมีภาพมันเด้ ภาพต้นม่วงต้นบักฮุ่งคือของปลูกนั่นแหละ หรือว่าปลูกกะซ่าง เป็นมูลมรดกมา หรือไปซื้อนาเขามาแล้วก็มันมีต้นม่วงอยู่แล้ว หวงเด้ ภาพที่มันสิเกิดแล้วก็สิคิดใคร่ครวญไปนำ อันนั้นอันนี้เด้บัดนี้ เสือกตายตอนนั้นซะ เดี๋ยวก็ไป ดีๆ ก็ไปเกิดเป็นไฮนำบักม่วงก็ได้ เกิดเป็นมดแดงหมดนั่นแหละ บ่แม่นเกิดมดก็มดเลยเด้ ต้องเข้าไปสู่ไข่ซะก่อนจั่งเกิด แต่ว่ามันหลายเด้ไข่มดแดงบัดนี้เนาะ เนี่ย พวกอัณฑชะเกิดในไข่ ปึ๊บ มืดตึ๊บ เข้าสู่ภพนั่นแหละ นั่นแหละ ทุคติภพล่ะ แต่เกิดเป็นไฮนำเกือบ นำเปลือกบักม่วงนะ พวกคนสังเกตบ่เด้อ ที่มันเป็นฮูเป็นแง้มเป็นแง่ หรือเป็นกาบ กาบต้นไม้ หรือกาบต้นหยังก็แล้วแต่เนาะ งัดเบิ่งโลดมี เป็นไฮน้อยๆ หรือเป็นแมงชนิดที่บ่ทันได้มีชื่อ มันน้อยก็มี เป็นแมงที่อยู่หุ้มตามเปลือกไม้เหง้าไม้ นั่นแหล้ว เฮาไปห่วงต้นบักม่วง เฮาก็คิดใคร่ครวญพิจารณาไป ภาพมันเกิดเด้ อารมณ์ความรู้สึกก็รู้สึกว่า กูสิแพงไว้กินสุกมั่ง กูสิแพงขายมั่ง บักนั่นไปเอากูสองกูสุน้อยนี่ไปเอา นี่แหละจิตโลภ บ่ได้แม่นแค่นั้นเด้ ถ้าว่าจิตโลภลักษณะนั้นแล้ว ลงไปเป็นเปรตเลยเด้ นั่นแหละ ถ้าจิตหลงก็เดรัจฉานนั่นน่ะ นี่ว่ากลางๆ ไว้ ถ้าโกรธเกลียดที่คน บัดนี้ไปเบิ่งต้นบักม่วงเข้ามาแล้ว หรือบักฮุ่ง เห็นฮอยเขาปิดน้ำบักฮุ่งน้ำบักม่วงย้อยปอกๆ อยู่ จ่มด่าเขาสารพัดเด้ บักใดอีใดมันมา บ่มีปัญญาปลูกสแต็กเองบ่ โคตรพ่อโคตรแม่มึงเด้ อารมณ์มันเกิด เห็นบ่นี่ ย่างงอกๆ มา ทั้งจ่มทั้งด่ามานำ ทั้งปิดของมากินนำแล้ว พอดีสะดุดนะ ตอไม้หรือขาข้องกันหัวฟาดพื้นตายซ้ำ ไปนรกเด้นั่น รู้จักบ่ล่ะ จั่งซั้นแล้ว ตกนรกเลยเด้ มันธรรมดาเด้ แนวมื้อนี้ นั่นแหละ ก็เลยว่าให้ทุกคนฟังไปเรื่อยๆ นี่เป็นวิธีการเกิดนะ เป็นวิธีการเกิดของสัตว์ทั้งหลายเกิดแบบนี้ ผู้ใด บางคนห่วงวังปลา พวกไปหาอยู่หากินก็ตึกแห ไล่มอง หมู่นี้ ห่วงวังปลา คิดถึงวังปลานั่นนี่ จั่งซี้ ภาพมันก็จำอยู่แล้ว ภาพที่เคยไปหั้นนะ หรือนึกคิดจินตนาการเอาไว้ สมมุติชวนกันกับหมู่ห้าหกคน เฮาไปเอาหุ้มหม่องหั้นหม่องนี้เนาะ ไปซิดไปลงแหกันนั่นแหละ ลงแขกหว่านแหกันนะ สิเอาหุ้มขึ้นแบบนั้น สิเอาหุ้มขึ้นแบบนี้ เสือกนอนหลับตายซ้ำ นั่น ดีบ่ดีก็ไปเกิดในท้องปลา เกิดในไข่ของปลานั่นแหละ จั่งซี้เด้ เดรัจฉานไปเลยเด้ นี่คือวิธีการเกิดของแต่ละอย่าง คนที่มืดดำบอดเข้าคักๆ เป็นคนที่ผู้ใดทำดีบ่ได้ มีแต่สาปแช่งหรืออิจฉาเขา ด่าเขา แบบถ้าเขาเว้าความดีขึ้น เฮ้ย ใส่เขาโลด พวกสังเสชะเด้นั่น ไปเกิดไปตามตะไคร่น้ำ เกิดไปตามน้ำขี้สีก น้ำคร่ำ น้ำคร่ำ น้ำคร่า ของเสีย ของเน่าเหม็น พวกนี้เลื่อมกันเข้าไปเลย พวกนี้บ่จักหยัง บ่จักผู้ใดดี บ่จักผู้ใดเลวดอก แต่ว่ากูนี่เก่งกว่าหมู่ รู้กว่าหมู่ ผู้ใดเว้าอิหยังขึ้น ขวางโลกตลอด ขวางหมู่ตลอด สังเสชะ พวกจิตใจแบบนี้ จิตใจบ่จักดี บ่จักผิด บ่จักถูก จิตใจพวกนี้เลื่อมเข้าไป บางทีก็ไปเกิดเป็นพยาธิ พยาธิหมา พยาธิควาย พยาธิเป็ด พยาธิไก่ นี่สังเสชะละหมู่นี้ เกิดเป็นพยาธิต่างๆ แม้กระทั่งพยาธิในโตคนพุ้นล่ะ แล้วก็เลื่อมไปตามซอกหลืบหินใต้น้ำพวกนี้ หรือขี้สีก หรือน้ำเสียที่มีอาการเน่า ที่เอิ้นว่าขี้สีก บ้านเฮาเอิ้นขี้สีก อันละ นี่วิธีการเกิดเด้อ เฮ็ดจั่งใดสิบ่ตกต่ำล่ะ ที่พวกไปเกิดเป็นงู มื้อนี้เกิดในไข่ หรือเอิ้นอัณฑชะ อัณฑะแปลว่าไข่ เกิดในไข่ สังเสชะ เกิดตามของเสียของเน่า ขี้สีก ตามลงไปหลืบๆ ลึกๆ เลย พวกนี้ บ่มีตา แล้วก็บ่มีหู รู้จักบ่ ตาก็บ่เคยเบิ่งแนวสิ่งที่ดี ไม่เคยดูแลในสิ่งที่ดีที่มีประโยชน์ บ่เห็นพระสงฆ์องค์เจ้า เห็นคนปฏิบัติธรรม บ่เหลียวเบิ่ง คือบ่ใส่ใจ แต่ว่ามีการดูถูก จั่งซี้ เรียกว่าไม่เห็นความดีของคนผู้อื่น มีพระสงฆ์องค์เจ้า เฮ้ย ไม่เห็นความดี เรียกว่าตามันก็เบิ่ง หูมันก็บ่ฟัง เขาเว้าแต่แนวดีๆ ให้ มันสิเว้าตัด เว้าทับ เว้าถม พวกสังเสชะ พวกนี้ เขาทำคุณงามความดีใดก็ซ่าง กูขวางอย่างเดียว นั่น นี่คือพวกสังเสชะ เป็นจั่งซั้น จั่งว่าแต่ละคน แต่ละคนนะ ให้สังเกตความคิดเจ้าของดีๆ ถ้าผู้ใดมีสติระลึก ทบทวนนั่นนี่ดีแล้ว ทบทวนเบิ่งว่าเจ้าของเป็นคนจั่งใด หรือพ่อแม่เป็นคนจั่งใด หมู่พวกเป็นคนจั่งใด ก็คอยเตือนสติกันนะ ปู่ย่าตายาย ลุงป้าน้าอา ลูกหลาน เป็นคนแบบใด ก็เอาตัวนี้ไปเทียบ แล้วก็ไปเตือนสติเขา หากุศโลบายใช้เอาตั๊ว มันก็ดี เนี่ย คนที่เกิด นี่วิธีการเกิดของสัตว์ ก็อาศัยการคิด คนอยากได้ อยากดี อยากมี อยากเป็น นั่นนี่ เลยเอิ้นว่าทุกข์กับสิ่งที่ยังไม่มี มันเลยก็ต้องดิ้นรนแสวงหา ความคิดเป็นแบบนี้ แล้วก็ทุกข์กับสิ่งที่มี หวงแหนและรักษา บ่อยากให้ผู้ใด บ่อยากสูญเสีย บ่มีไผอยากสูญเสีย แต่คนมีธรรมะแล้วเขาสิเข้าใจในการวางจิต ในการวางความคิด ในการวางความรู้สึก มันสิเข้าใจคำว่าสัตว์โลกเป็นไปตามกรรม มันสิเข้าใจคำว่าอนิจจังทุกขังอนัตตา มันสิเข้าใจคำว่าสิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา สิ่งนั้นก็ต้องดับสูญสลายเป็นธรรมดา มันก็สิเข้าใจคำว่าการเกิดมาใช้ชีวิตอย่างมัชฌิมา พอประมาณปานกลาง ไม่สุดโต่งนะข้างใดข้างหนึ่ง มันสิเข้าใจตัวนี้ มันสิมีหม่องวางใจ แล้วก็มีการฝึกหัดปฏิบัติในตนเองไปพร้อม คนที่ฟังธรรมอยู่แล้ว มันจะเป็นแบบนี้ มันจึงสิมีความเห็นตรง ทิฏฐิปัตตะ มีความเห็นตรงตามความเป็นจริงกับคำสอน กับชีวิตเจ้าของเอง เห็นจริงตามความเป็นจริง ฉะนั้นคนที่ ถ้าท่านรักใคร จงนำสิ่งที่มีคุณค่าสูงสุดให้กับเขาคนนั้นนะ คือธรรมะนั่นเอง คือธรรมะ ฮักไผ ผัวกับเมียฮักกัน ปรารถนาสิอยู่ร่วมกันไปตลอดอนันตกาล ก็ต้องอาศัยบุพเพสันนิวาส สร้างบุญร่วมกัน แล้วก็ใช้ความรักนี่ให้มันเป็นประโยชน์ อย่าใช้เป็นโทษ อย่าหาอยู่หากินเจ้าของเห็นแก่ตัว เข้าใจในคำสอนในอนิจจังทุกขังอนัตตา เข้าใจว่าสัตว์โลกเป็นไปตามกรรมนะ ทำสิ่งใดย่อมได้สิ่งนั้น แต่ว่าความรักมันมีอยู่ ความใคร่อยากในกามมันมีอยู่ แล้วก็เมื่อศรัทธามันก็เกิดขึ้นเสมอกันดีแล้ว ศรัทธา ความไว้วางใจซึ่งกันและกัน ความเห็นตรงตามคำสอนธรรมะ ก็ชักจูงชักชวนกัน เข้าการสู่การฝึกหัดปฏิบัติธรรมนำ ทำบุญร่วมกัน ตักบาตรร่วมกัน หยุดมั่งในวันศีลวันพระก็ยังดี นั่นแหละ ศรัทธาเสมอกัน ศีลคือมีความคิดว่าบ่มีความคิดในการเบียดเบียนทำลายให้ผู้ใดเบิ่งเสียชีวิตและทรัพย์สิน นี่เอิ้นว่าเป็นหัวใจของศีลเลย ถึงแม้นว่าบางครั้งก็เกิดในความทุกข์ยาก ก็มีการหาปูหาปลากินอยู่ แต่ว่าก็หาเอาแค่พออยู่พอกินนั่นแหละ บ่ได้หาค้ำหาขายอิหยังมาก จั่งซี้นะ เอิ้นว่าศีล จาคะ มีความเสียสละ ซ่อยเหลือแบ่งปันสิ่งที่มีอยู่กับผู้อื่น จั่งซี้ เสมอกัน แล้วก็ปัญญาเสมอกัน คือมีความเห็นตามความเป็นจริงเสมอกันนั่นแหละ มีเห็นตามมรรคมีองค์แปดเสมอกันนะ เห็นอนิจจังทุกขังอนัตตาเสมอกัน เห็นเสมอกัน และรวมกันไป เฮ็ดจั่งใด ในความรักความใคร่อยากในกามมันมีอยู่ ก็ต้องใช้มันเป็นประโยชน์ เพิ่นเลยเอิ้นว่ากามคุณ ให้ใช้สิ่งนี้เป็นคุณประโยชน์ต่อตนเองและผู้อื่นนั้นด้วย พากันเข้าวัด พากันฟังธรรม พากัน เพิ่นมีงานสร้างศาลาวิหารตรงใดก็ไปร่วมนำกัน ไปนำกันนั่นแหละ ตักบาตรนำกันนั่นแหละ สร้างวัดไปนำกัน ปัดกวาดลานเจดีย์ศาลา ผู้ชายอาจจะไปใช้แรงงานในการสร้างกุฏิวิหารนำเพิ่น ปัดกวาดนำเพิ่น หรืออันใดสิใช้กำลังของผู้ชายก็เฮ็ดไปตามผู้ชาย ผู้หญิงก็ล้างถ้วยล้างจาน จัดระเบียบนั่นนี่ ปัดกวาด ถูศาลงศาลาก็เฮ็ดไปนำกัน อันนี้บ่พลัดพรากแน่นอน ศรัทธาเสมอกัน ศีลเสมอกัน เพิ่นเอิ้น จาคะเสมอกัน และปัญญาเสมอกัน และสิ่งที่รักษาใจกันอย่างหนึ่งคือสัจจะ มีความซื่อตรงต่อกัน มีความซื่อสัตย์ต่อกัน พวกนี้เอากันบ่พลัดพรากเลยก็ได้ เหมือนพระมหากัปปินะกับพระนางอนุชา พวกนี้นำกันมาตลอดหนึ่งอสงไขยแสนกัป สุดท้ายแล้วก็บรรลุอรหันต์ไปพร้อมกันนั่น อย่างว่านั่นแหละ สุภาษิตบางอย่างเฮาก็อาจจะบ่แจ้งในสุภาษิต คบกับใครแล้วกุศลไม่เกิด ให้เลิกคบเสีย เข้าใจบ่ล่ะ เมื่อคบกับใครแล้ว บุญกุศลไม่เกิด ให้เลิกคบเสีย จงเดินทางไปโดยลำพังผู้เดียว ดุจดังช้างมาตุงคะ จงไปลำพังโดยผู้เดียว ดุจดังนอแรด จั่งซี้ ก็หมายถึงว่าเรื่องของผัวของเมียนำเด้ คำว่าคบกับใครแล้ว กุศลไม่เกิด บุญกุศลไม่เกิดนี่ บ่แม่นแต่ว่าคำว่าหมู่พวกเด้ บ่แม่นแต่ว่า โอ้ ไปนำบักนี่มันบ่ดี บ่แม่นแค่นั้น ต้องผัวกับเมียนำ นั่นแหล้ว ถ้าอยู่นำกันแล้ว บุญกุศลไม่เกิด แม่นบ่ล่ะ ลากต่ำทั้งนั้นแหละ นั่นแหละ ถ้าอยู่นำกันแล้ว บุญกุศลมันเกิด ยกขึ้นสูงเร็ว พวกนี้ บ่เนิ่นช้า บ่เสียเวลา ส่งเสริมกันซ้ำตั๊ว จั่งมื้อนี้เขาเจ้ายกเสาศาลาเด้ มื้อนี้เขาเจ้ามุงโบสถ์เด้ มุงศาลา มุงวิหารหม่องนี้เด้ เจ้าบ่ไปนำเขาบ่ เอ้า เด้อเนาะ ข้อยก็ลืม ไป ข้อยไปละ ข้อยไปละ นี่ เมียก็โมทนานำ เห็นบ่ เมียบ่มาก็ดี บาดนี้เรื่องของผู้หญิง เขาเจ้าอันห่อข้าวต้มอยู่วัดเด้ เขาเจ้าจัดอันนั้นอันนี้เด้ เจ้าบ่ไปบ่ ข้อยก็ว่าสิไปอยู่นี่ ไป หรือไปนำกันทั้งผัวทั้งเมียนั่นล่ะ ผู้ผัวเฮ็ดแนวหนึ่ง ผู้เมียเฮ็ดแนวหนึ่ง มันก็มีความปลื้มจิตเป็นหนึ่งเดียวกันได้ มันสิพลัดพรากจากไส ความสมรู้ร่วมคิดนำกันมันเกิดขึ้น การกระทำก็ร่วมกันเกิดขึ้น นั่นแหละ เฮ็ดไปจั่งซั้น เหมือนกับพระมหากัปปินะ พระนางอนุชามันแหละ คู่ที่สองที่บ่พลัดพรากกันอีก แม้นสิบ่ค่อยเกิดนำกัน แต่ก็เกิดแล้วก็บ่พลัดพรากกัน คือพระกัสสปะนะ กับพระนางภัททกาภิราณี นั่นแหละ พระกัสสปะ ปิภริมานพกับภัททกาภิราณีนั่นแหละ เกิดมาแล้วก็เป็นฤๅษีก็เป็นนำกัน ชาติสิเป็นแม่พ่อของสุวรรณสาม ก็เป็นฤๅษีนำกันเลย เป็นฤๅษีนำกันมานานนับชาติบ่ได้คือกัน เป็นจั่งซั้น นั่นแหละ แต่ถ้าเป็นพระอินทร์เป็นเทวดาหยังก็แล้วแต่ เป็นไปนำกันนั่นเด้ สมัยเป็นจักรพรรดิก็เป็นไปนำกันนั่นแหละ แม้ชาติสุดท้ายก็ยังมาเกิดนำกัน มาเป็นผัวเมียกันอีก จั่งซั้น นั่นแหละ ถ้าศรัทธาเสมอกัน ศีลเสมอกัน จาคะ ความเสียสละตนเสมอกัน ปัญญาคือเห็นตามความจริงเสมอกัน มีอย่างหนึ่งที่ผูกกันไว้คือสัจจะ เป็นความจริง บ่โกหกซึ่งกันและกัน และก็รู้สัจจะโดยโลกโดยธรรมพร้อม นี่ ตัวนี้เป็นตัวอธิษฐาน สัจจยาธิษฐานร่วมกันก็มี จั่งซั้น นั่นแหละ จั่งว่าถ้าสิมีความรักก็ให้ใช้ธรรมะนั่นแหละนำพาเด้อ มีเมตตา มีกรุณา มีมุทิตา และที่ขาดบ่ได้คือมีอุเบกขา มันจึงสินำพากันไปรอด แล้วก็ คนเฮาจริงๆ แล้วบ่จำเป็นต้องมีอิหยังมากหรอก แต่ว่าต้องมีความรักความซื่อสัตย์ซึ่งกันและกันนะ อยู่นำกันได้เด้ คือมันพอใจ พอใจในสิ่งที่ ความไว้วางใจ ความดูแลซึ่งกันและกัน บ่จำเป็นต้องมีอิหยังรวยดอก ขอมีความซื่อสัตย์ซึ่งกันและกันนั่นเอง อยู่นำกันไป ความสุขจริงๆ ก็บ่ได้เกิดจากสิ่งวัตถุมากๆ เด้ แต่ว่าเกิดจากความพอใจซึ่งกันและกันนั่น คนจะพอใจซึ่งกันและกันได้ก็ต้องมีสัจจะ มีความไว้วางใจซึ่งกันและกัน นี่ นั่นแหละ เกิดในทุกข์ยากก็ตาม แต่เขาก็อยู่นำกันได้ เพราะเขามีสิ่งหนึ่งที่รองรับใจกันได้ คือความไว้ใจ ความห่วงใยต่างๆ ที่มีให้กัน บ่รังแก บ่ทำลายซึ่งกันและกัน บ่ดูถูกกัน นั่นแหละ มันก็อยู่ได้ อยู่ก็อยู่ไปตายนั่นแหละ นำกันไปเรื่อยๆ เรื่อยๆ นั่นแหละ จึงว่า คนเฮาถ้าใช้ชีวิตมาในระดับหนึ่ง เฮาก็สิเข้าใจดอก ว่าคนเฮาความสุขจริงๆ บ่ได้จากสิ่งที่มันมีอยู่มากๆ หรอก สักมื้อหนึ่งถ้าเกิดว่ามันเข้าถึงความสงบแม้เพียงหนึ่ง อ๋อ นี่เหรอ ความสำคัญในชีวิต หรือความสุขจริงๆ ก็คือความสงบในชีวิตนี่เองเนี่ย นั่นแหละ มันจั่งสิรู้เองดอก ใช้ชีวิตไปเรื่อยๆ เรื่อยๆ แล้ว แต่กี้เฮาดิ้นรนขวนขวาย เลี้ยงลูกเลี้ยงเต้า เลี้ยงหลายๆ อย่าง สักบั้นปลายชีวิต หรือว่าปลายละ หรือครึ่งๆ กลางๆ อันนี้ก็บอกบ่แน่ เพราะว่าสั่งสมกำลังธรรม บารมีธรรม จิตใจมันแข็งแกร่งมั่นคงโดยธรรม มื้อหนึ่งมันคิดได้ดอก จิตมันตั้งมั่น เกิดความสงบ สิ่งที่แสวงหามามากๆ หรือมีมาก นั่นยังไม่ใช่ความสุขที่แท้จริง อ๋อ ความสงบตัวนี้นี่เอง นี่คือส่วนสำคัญของชีวิตก็ว่าไป นั่นแหละจึงว่าให้ทุกคนนั่นน่ะ เอาธรรมนำทาง เอาธรรมนำชีวิต อย่าเอาสิ่งอื่นเลย เอาความจริงของชีวิตนำชีวิตเจ้าของเอง มันรู้แล้ว สั่งสมศึกษา สั่งสมแล้วก็ศึกษา แล้วก็ปฏิบัติตาม มันจั่งสิถึงความที่สุด นิพพานมันก็ใกล้เองนั่นแหละ เฮ็ดไป ส่วนพวกบ่มีธรรม พวกเฮาเบิ่งโลดเด้อ อยู่ในบ้านมีบ่คุยกัน เป็นจั่งใดเจ้าทรงฌาน เจ้าเห็นหยังวับๆ แวบๆ บ่ เจ้ามีอาการปีติบ่ ถามเบิ่งเด้อ อยู่ในบ้านคน มีอยู่บ่สิเว้าเรื่องนี้ เจ้ามีอาการขนลุกบ่ เวลาเจ้าฌานนั่นฌานนี่ว่าไป โอ้ย นิมิตว่าพุทธเจ้ามาสอนธรรม นิมิตเห็นนั่นเห็นนี่ เป็นจั่งใด เฮาสิแก้แนวใด มีอยู่บ่ อยู่ในบ้านพวกเจ้า แต่ละเฮือนแต่ละหลัง มันก็ฮ้องด่ากันเบกบากเบกบากอยู่ ไปก็ดี เขาเรียกว่า อ้าย กินข้าวกับหยัง เฮ้ย จักแม่งเอามาหยังมาดอก อ้าว ว่า เนาะ ตาสิน สิไปมีหีแม่มันอีหยัง เดี๋ยวก็เว้าพื้นกัน นินทากาเล่กัน เรื่องนั้นเรื่องนี้ เบิ่งเด้อ จะสั่งจั่งซั่นสิ เว้าถึงพริกถึงขิงคือหยังเนี่ยเด้ เวลาคนเว้าพื้นกัน โอ้ย คือจั่งมันสิแตกออกเดี๋ยวนี้นั่น หัวใจมันนั่น กำแข้วกำคาง กัดแข้วกัดคาง มาจั่งซั่นแหล้ว มันมีอยู่บ่ สิมาเว้าเรื่องจั่งซี้ บ่มีดอก เดี๋ยวก็ฮ้องด่าลูกนั่นนี่ เดี๋ยวก็บางทีก็ยากนำลูกเต้าเหล่าหลาน หรือหยังละ เมาเหล้าเมายา ตีฆ่ากัน กินยาบ้งยาบ้า บิดรถมอเตอร์ไซค์ฮ้องๆ แฮงๆ ตีกันใส่พาเข้า เตะลวงซวงซางไปทั่วทีปทั่วแดน พวกเคาะขวดเมาเหล้า เปิดเพลงเสียงดัง จั่งซั่นแหละ มันมีอยู่อันเสียง คือเฮาเว้ากันอยู่เดี๋ยวนี้ สิได้สงบอิหยังอยู่บ่ นั่นแหละ จึงบอกว่ามันน้อยน้อย คนสิมาเห็นคุณค่าของใจตัวเอง ได้ใจก็ได้ธรรม คนที่เห็นคุณค่าของตัวเอง คือคนที่เห็นคุณค่าของธรรมนำ นั่นแหละ จึงบอกว่าทุกคนเอาธรรมนำทาง แค่นั้นแหละ อิหยังก็ดี เจ้าสิรวยปานใด ป่วยคือเก่า เจ้าก็ต้องตายจากลูกหลานเจ้าคือเก่า ลูกหลานเจ้าก็ตายจากเจ้าคือเก่า ผัวและเมียตายจากกันคือเก่า แต่คนที่มีธรรมนำทางนี่ มันสิสบายใจ มันสิคลายใจ มันสิวางใจ ระหว่างผัวกับเมียตายจากกัน อย่างน้อยเฮาก็ได้สร้างอริยะ หรือสมบัติต่างๆ อันเป็นอริยทรัพย์ ไว้ภายในหัวใจของเจ้าของเอง ตายไปข้อยก็บ่ห่วงเจ้า เจ้าก็บ่ต้องห่วงข้อยเด้อ เด้อ ข้อยมีเครื่องอยู่ของข้อย เจ้ามีเครื่องอยู่ของเจ้า มันบ่ได้ให้วื้อวื้อวาวาให้นำกัน เจ้าหนีข้อยไปหยัง เจ้าหนีปะข้อยเฮ็ดหยัง ตีอกชกตัว พวกนี้ นั่นแหละ มันบ่มีเครื่องอยู่ บ่อยู่กับอนิจจังทุกขังอนัตตาได้ บ่เข้าใจว่าเกิดแล้วต้องพลัดพราก บ่เข้าใจว่าเกิดต้องตาย มีตั้งแต่สไลด์ จักว่า โวยวายฟูมฟาย โศกปริเทวทุกข์ อาลัยอาวรณ์ บ่นด่า ขุดกลเรื่องนั้นเรื่องนี้ขึ้นมา สารพัด นั่นแหละเป็นสั่น คนที่บ่มีธรรมมันบ่มีหม่องวางใจ แต่คนที่มีอยู่แล้วมันมีหม่องวางเด้ เอาอย่างน้อยๆ สองคนเฮาก็เคยพากันสร้างศาลา สร้างโบสถ์ เคยไปทำความสะอาดกุฏิวิหาร ล้างถ้วยล้างจาน เคยให้ทาน มีข้าว มีอาหาร มียารักษาโรคต่างๆ แล้วก็เคยร่วมซื้อที่ดินธรณีสงฆ์ตรงนั้นตรงนี้ ร่วมสร้างพระพุทธรูป ร่วมสร้างพระธาตุเจดีย์ต่างๆ ร่วมเป็นเจ้าภาพบวช ร่วม หรือผู้ใดมีลูกบวชก็โมทนาสาธุ ทั้งพ่อแม่ยินดี แล้วก็เริ่มก็มีจังซี่ ชีวิตมันก็มีตรงที่วางได้ มีวิหารธรรม มีธรรมเป็นวิหาร จังซั่น ส่วนผู้บ่มีหยังก็โวยวายกันไปนั่นแหละ เจ็บไข้ได้ป่วยแล่นเข้าโรงพยาบาล โอ้ย ผีปู่ตาเฮ็ด ผีตาแฮกเฮ็ด ผีอยู่คองนั่น กกไม้นี่ ตอนั่นนี่เฮ็ด ผีดานเฮ็ด ผีนั่นผีนี่ อันนั่นไอ้นี่ แล้วก็เป็นเรื่องเล่ากันไป แม่นแล้วมึงไปเยี่ยวใส่ แม่นแล้วมึงไปเว้าดูถูกเขา แม่นแล้วอันนั้นอันนี้ นั่นแหละ พวกจังซี่ มีแต่ทุกข์กับทุกข์นั่นแหละ พวกถือผีก็โทษผีมั่ง ถ้าว่ามันเซาไข้เซาป่วยมาก็ยกคุณให้ผีมั่ง จังซี่ล่ะ ผีตรงนั้นผีตรงนี้ บ่รู้จักความจริง จึงว่าผู้ใดเอาธรรมเป็นใหญ่ผู้นั้นก็ หนทางของพระนิพพานก็บ่ไกลดอก แล้วก็ทุกคนก็สามารถทำได้ทุกคนนั่นแหละ แล้วแต่ขึ้นอยู่กับพวกเฮาฝึกตัวเอง บุคคลย่อมหลุดพ้นด้วยความเพียร เมื่อมีสติระลึกรู้ตามความจริงได้แล้ว สติระลึกถึงธรรมข้อใดก็ตาม อนิจจังทุกขังอนัตตา มรรคมีองค์แปด ระลึกรู้ ใคร่ครวญพิจารณาภายในจิตใจจนรู้แจ้งแล้ว ก็เหลือแต่ความเพียรพยายามของเจ้าของเอง ความเพียร บุคคลย่อมหลุดพ้นด้วยความเพียรเด้ นั่นแหละ วิริยังทุกขมุจเจติ บ่แม่นมัจเจติ มุต มุตมาจากวิมุตติ อันมัจมันคนละอัน หลายคนใช้ศัพท์ผิดหรอก แต่บางครั้งเขาก็เว้าผิดอยู่ มุต วิริเย ทุกขมุจเจติ เจก็หมายถึงจิตนั่นแหละ มุตก็หมายถึงวิมุตตินั่นแหละ วิริเยหมาย เยเนี่ยแปลว่าหลายคน บุคคลทั้งหลายนี่ย่อมหลุดพ้นด้วยความเพียร สั้น ขึ้นอยู่กับตัวเฮาเอง เพราะธรรมะเป็นของกลาง บ่มีไผเป็นเจ้าของ หวงก็บ่ได้ ลักเอาไปก็บ่ได้นะ พุทธเจ้าได้ทรงแสดงไว้แล้ว หัวใจของการสิเข้าถึงธรรม บรรลุธรรมได้ก็อริยสัจสี่ ปฏิจจสมุปบาทนั่นแหละ พูดถึงธรรมจักรอันเดียวก็คุ้มทั้งเบิดอยู่แล้ว มันก็มีอยู่ในปฏิจจสมุปบาทพร้อม ทุกข์ สมุทัย นิโรธ มรรค มันก็มีอยู่ในหั้น ปฏิจจสมุปบาทก็อยู่ในสมุทัยนั่นแหละ สาเหตุแห่งการดับทุกข์และสาเหตุแห่งทุกข์และสาเหตุแห่งความดับทุกข์มีอยู่ในหั้นเอง นั่นแหละ ว่าตอนนี้เฮามีชีวิตอยู่ เฮาสามารถกำหนดตัวเองได้เด้อ จริงๆแล้วคำว่าลิขิตคือขีดคือเขียน หรือการกำหนด เฮาก็ต้องลิขิตชีวิตตัวของเอง กำหนดชีวิตเจ้าของเอง บ่มีผู้ใดมากำหนด บ่มีเทพเทพเจ้าทั้งใดมากำหนดไผได้ ชะตาชีวิตนี่เกิดมาแล้วก็ต้องกำหนดตนเองนะ มีโอกาสแล้ว ยังมีชีวิตอยู่แล้ว จงเฮ็ดไป อยู่ตนเองนั่นแหละ เจ้าของมาเกิดเอง แล้วผู้ใดสิเอา จะให้เจ้าของพ้นเอง เจ้าของก็ต้องทำความหลุดพ้นตนเอง ทุกข์ก็ทุกข์เอง สุขก็สุขเอาเอง เกิดก็เกิดเอง เมื่อบ่เกิดก็ต้องบ่เกิดเองตั๊ว พุทธเจ้าเพิ่นวางไว้พอแฮงแล้วนะ วิธีมันนะ สติปัฏฐานสี่ตัวเดียวนั่นล่ะ พ้นเลยล่ะ ลมหายใจน่ะ ที่แนะนำที่บอกซุมื้อซุมื้อนี่แหละ ก็บ่แม่น คือว่านั่นแหละ มันก็มีหลายอย่างเป็นองค์ประกอบในพุทธศาสนา หนทางเดินของผู้รู้ต่างๆ มันก็เครื่องทดสอบทดลอง ก็อย่างว่าล่ะ เฮาสิเว้าแต่แก่นนิพพาน นิพพานเลยมันก็บ่ได้ เพราะหลายๆ อย่างก็ต้องอาศัยพึ่งพาซึ่งกันและกัน มีทานเป็นต้นในบันไดหนึ่ง มีศีลบันไดสอง มีเนกขัมมะบันไดสาม มีปัญญาบันไดสี่ วิริยะ มีความเพียรและพยายามของตนเองบันไดห้า อดทนบันไดหก ขันติ สัจจะ รู้จริง ความเป็นจริง บันไดเจ็ด บันไดแปด บันไดเก้า แล้วก็บันไดศูนย์ คืออุเบกขา นี่แหละ ไป ศาสนาสิอยู่ได้ก็ต้องอาศัยบุคคล พุทธศาสนาเจริญก็เจริญเพราะว่าบุคคลที่มีคุณธรรมเด้ บ่ได้เดินวัตถุ วัตถุเกิดทีหลังบุคคล พุทธเจ้าเป็นผู้บวชก่อนหมู่ พระอริยสงฆ์สาวกจึงเดินตาม วัตถุต่างๆ อันเป็นวัดวาอารามจึงเกิดขึ้น เจดีย์จึงเกิดขึ้นภายหลัง การให้ทานมื้อนี้ก็เกิดขึ้นมาบัดนี้ จึงว่าเฮาสิเว้าเอาแต่นิพพานอย่างเดียว แต่แก่นมันอย่างเดียว โดยไร้ราก ไร้ใบ ไร้เปลือก ไร้กะพี้ มันเป็นไปไม่ได้ ก็เลยให้มีการฝึกหัดดันตนในความเสียสละ คือการให้ทาน เหมือนเฮาเฮ็ด การที่เฮาสิให้ทุกคนมาร่วมใจกันทานหามารดาบิดา ผู้มีอุปการะคุณของเฮาเอง บุญอันนี้เป็นของหาประมาณบ่ได้ คุณของมารดาบิดาดุจดังท้องฟ้า หาประมาณบ่ได้นั่นแหละ คำความหมายจริงๆ มันก็ดี เหมือนเฮาร่วมกัน เฮาอาจสิบ่มีโอกาสได้ไปแก้ไขในอดีต แต่เฮาแก้ไขในปลายเหตุ ดีตั๊วมันได้แก้ไขในปลายเหตุ จั่งว่าเฮาอยากทดแทนคุณของมารดาบิดาที่มีมาแล้วในอดีต บ่แม่นแค่ชาตินี้ชาติเดียวเว้ย จั่งว่ายกตัวอย่างเช่น ในวันจุติจิต เทพสันดุสิต จุติเคลื่อนที่มาปฏิสนธิในครรภ์ของพระพุทธมารดา มื้อนั้นก็เป็นวันสำคัญอย่างมหาศาลเลยแหละ ลูกโกลาหลเกิดขึ้น มีอาการ 32 อย่างเกิดขึ้น ปรากฏการณ์เหตุการณ์ต่างๆ เกิดขึ้น นี่ เพราะว่าพระพุทธเจ้าเข้าสู่พระครรภ์ของมารดา แม่เพิ่นพุทธมารดา คนมีบุญใหญ่ คนมหาบุรุษ หรือคนที่สิเอานำความจริงของโลกมาเปิดเผย คนที่เอาความจริง แล้วก็เอาความเปิดเผยความมืดให้สว่างนั่นนะ เว้ายากๆ เลย แต่มันเป็นแม่ยังเว้าได้ จั่งซี้ คือวันวิสาขะนี่ วิสามาจากว่าวิปัสสนา คือความจริงจะถูกเปิดเผย สามาจากคำว่าสังขาร เปิดเผยสิ่งทั้งหลายทั้งปวงที่มันประกอบกันขึ้น วิสาขะมาจากสังขาร สังขารทั้งหลายถูกเปิดเผยตามความเป็นจริงออกมาได้ โดยมหาบุรุษผู้มากมีบุญ หรือเป็นผู้มีบุญใหญ่ เรียกว่าวิสาขปุณณมี มีก็มาจากเมนั่นแหละ หมายถึงบุคคลที่จะนำความจริงของวัฏสงสารนี่ เปิดเผยความจริงให้สัตว์เกิดอย่างนี้ ดับอย่างนี้ นิพพานอย่างนี้ นี่อย่างนี้ มันมีความหมายลึกซึ้งคืออย่างนี้เด้ คำว่าวิสาขปุณณมีก็ดี แล้วก็คำว่าจุติจิตของโพธิสัตว์นี่ เป็นวันพิเศษสำหรับพุทธมารดาของเพิ่นเองนั่นล่ะ แล้วก็เป็นวันพิเศษสำหรับพวกพ่อแม่พวกเฮานำ มารดาบิดาของพวกเฮานำเด้ มีความอัศจรรย์เกิดขึ้น 32 อย่าง หน้าต่างเปิดเองมั่ง ลมพายุที่มีอยู่แล้ว อากาศร้อนเย็นขึ้นทันที ลมที่มีดับลงทันที ทะเลที่คลื่นซัดอย่างรุนแรง เงียบสงบลงทันที สัตว์ที่กำลังเป็นศัตรูกัน เช่นหนูกับแมวกำลังไล่คุบกัน หยุดลงทันที เป็นฮักกันเลย งูกับพังพอน เสือกับกวาง หยุดลงทันที คนง่อยเปี้ยเสียขา พระเจ้าอ่อนเป็นโรคต่างๆ สารพัด หายในมื้อนั้น หายเบิดนั่นแหละ หลายอย่างที่มันเกิดขึ้น ดอกไม้เกิดขึ้นนอกฤดู หน้าต่างก็เปิดขึ้น กลองก็ตีขึ้นเอง กลองเภรีต่างๆ ดังขึ้นเองโดยบ่มีผู้ตี จั่งซั้นแหละ คนสงครามกัน สู้กันอยู่ดีๆ ก็เลิกสู้กัน พวกสงครามกำลังสงครามกันอยู่นี่ ฆ่ากันฟันดาบกัน ปืนยิงกันอยู่นี่ หยุดลงซื่อๆ เข้าไปสวมกอดซึ่งกันและกัน บ่รู้ว่าเกิดหยังขึ้น แต่เกิดความรักซึ่งกันและกัน เมตตาซึ่งกันและกัน นั่นแหละ ในเมื่อมันสำคัญหลายอย่าง แล้วก็เป็นวันที่ว่าทำบุญหามารดาและบิดาได้ถึงเจ็ดชั่วโคตร เฮาบ่ฮู้ดอก ชาติที่แล้วจักไผเป็นพ่อเป็นแม่เฮา ที่สอง ที่สาม ที่สี่ ที่ห้า ที่หก เจ็ด เฮาบ่รู้ แต่ว่าตอนนี้เฮารู้ว่าเฮาสามารถกำหนดตัวเองในการให้ทานได้ ในการทำบุญกุศลกรรมดี แล้วอุทิศให้แด่มารดาบิดาที่มีมาแล้วในอดีตได้ ยกตัวอย่างจั่งซี้ล่ะพาเฮ็ดนะ ในพระไตรปิฎกเขาเขียนไว้ว่าอุลลัมพนสูตรนะ เฮาใช้คำว่าวันจุติจิตแห่งพระมหาโพธิสัตว์เจ้าผู้มหาบุรุษ ผู้จักทำการเปิดสังสารวัฏนี้ให้แจ้ง หรือผู้นำทางสว่างให้แด่หมู่สัตว์ทั้งหลาย ได้เดินทางพ้นออกจากทุกข์ พ้นออกจากความคิด พ้นออกจากสังขาร พ้นออกจากสารวัฏ พ้นออกจากโอฆะ ก็ว่าไป มันเลยมีอิหยังที่พิเศษแน่ พิเศษมากๆ แม้นแผ่นดินก็สะเทือนเด้ ธรรมดาบ่ แต่ว่าบ่มีหยังเสียหายเด้ มันสะเทือนเรือนลั่น ฟ้าก็สะหวัดเสวียงเหมือนกัน เป็นปรากฏการณ์ที่แปลก ก็เลยว่าเอามื้อนี้เป็นวันให้ทาน หลายคนที่เคยทำบุญแจกข้าวหาพ่อหาแม่มาแล้ว โดยสิหลายๆ อย่างที่เฮาบ่เข้าใจ เฮาคิดว่าเฮ็ดแล้วเพิ่นได้ เพิ่นพ้น นั่นแหละ แต่ความจริงสิพ้นหรือบ่พ้น เฮาก็บ่รู้ มีแต่ว่าผู้เฒ่าเขาเฮ็ดก็เฮ็ดไปนำประเพณีบ้านเมือง เฮ็ดไปจั่งซั้น ผู้ใดอยากศึกษาเอาเองก็ศึกษาในอุลลัมพนสูตร กดเข้าไปในยูทูบมันก็ได้ตัว สิคร้านอ่านหลายก็เลย ที่จริงแต่มันมีในหนังสือมันยาวกว่านั้นเด้ ลึกซึ้งละเอียดคือหยังนี่เด้ นั่นแหละ ผู้ใดอยากรู้ที่มาใน 15 ค่ำเดือน 7 ก็ดี กดเข้าไปฟังเอา เขาก็บอกอยู่ตัว เขาสรุปมาให้ แล้วเขาแทรกแซงความเห็นของเขาใส่ก็มี ก็บ่เป็นหยัง ยิ่งดี มีโครงมีเค้า มีรากเหง้าข้อมูล พอได้ศึกษาความเป็นมานะ อ่านในพระไตรปิฎกเล่มใดก็จื่อบ่ได้แล้วล่ะ เดี๋ยวนี้มีอยู่ เพิ่นเทศน์ถึงสามครั้ง เรื่องนี้ เหมือนกับพระโมคคัลลา บ่แม่น พระสารีบุตร สิลาไปดูแลแม่เพิ่นป่วย พระพุทธเจ้าบอกเลย สารีบุตร เธอไม่จำเป็นต้องลาเราก็ได้ ถ้าคุณของมารดาแล้วเธอจงไปเลย ไม่ต้องบอกเราก็ได้ บ่มีคุณอันใดจะยิ่งใหญ่เท่ากับมารดานี่ เพิ่นบอกเลย ขนาดนั้นแหละ พระสารีบุตรสิไปดูแลแม่ป่วย ก็พอดีเพิ่นก็ลาตายนำนั่นแหละ เพราะการที่เห็นกับพระพุทธเจ้าเช่นพระองค์นี้เป็นครั้งสุดท้าย ตั้งแต่เริ่มปรารถนามาแล้ว สมปรารถนาแล้ว วิชาสามก็รู้แล้ว อภิญญาหกก็รู้แล้ว ปฏิสัมภิทาก็ได้สำเร็จแล้ว ชาตินี้เป็นชาติสุดท้ายแล้ว เบิดภาระแล้ว แต่ว่าการที่จะเห็นพระศาสดา การเห็นครั้งนี้จะเป็นครั้งสุดท้ายของพระองค์ ลา พร้อมกับการลาไปดูแลแม่เพิ่นพร้อม นางสาลีพราหมณีน่ะ เป็นการไปโปรดเอาแม่เพิ่นพร้อม บรรลุโสดาบันอยู่ตัว ในหนังสือเขียนไว้อยู่ จั่งซั้นแหละ พระโมคคัลลาก็ดูแลแม่อยู่แล้ว พระโมคคัลลาก็เหมือนกัน เวลาแม่อ้าปากกินข้าว แม่บางคนก็มารยาสาไถเด้ จักว่าล่ะ บางคนก็เสแสร้งแกล้งทำ เวลาบ่ได้ดังใจ ทำท่าบีบน้ำตาใส่ลูก ไห้อะเซาะอะเซาะก็มีเด้ บัดนี้ก็ อีบาปใหญ่ มึงเฮ็ดให้พ่อแม่น้ำตาตก มึงสิตกหม้อนรก เขาว่าเด้ ตกนรกจั่งซั้นสิ เจ้าของตกอยู่ก็บ่ได้รู้ บางอย่างก็บ่แม่นตั้งแต่เฮาลูกเนรคุณเด้ พ่อกับแม่ก็เนรคุณได้คือกัน จักว่าล่ะ คุณต้องคุณความจริงเด้ จักว่า มันบ่แม่นแท้นั้นเด้อ เสแสร้งแกล้งมารยา อยากให้ลูกเอาอกเอาใจ เลิกหันหลังให้สักแงก ตัดแม่ตัดลูกเนาะ มันบ่ตัดมันก็ตายคือเก่าล่ะ ไผก็เลย แต่ถ้าคนมีธรรมมันสิมีเครื่องเทียบ รู้จักบ่ อันนี้คือมารยา อันนี้บ่ จั่งใดก็ซ่าง แต่เฮาก็เฮ็ดถูกต้องโดยธรรม รู้จักบ่ หลายคนก็มีคือกันเด้ แม่เนรคุณ จักว่าล่ะ เนรคุณลูก ลูกก็ดีดี เฮ็ดนำพ่อนำแม่เนาะ แต่ว่าก็เสแสร้งเอาดังใจไป จนว่าเขาเบิดเงินเบิดทองเอาไปมา อาชีพการงานเขาก็ล้มละลายไป ด่าเขาซ้ำกว่าเก่าอีกเด้ หลายอยู่เด้ จั่งซั้นล่ะ แต่ถ้าคนมีธรรมสิแยกแยะวิธีกระทำตามเนาะ วิธีทำกับอันมารดาบิดาเนรคุณได้เด้อ บ่ว่าแต่ลูกเนรคุณเด้ มารดาบิดาก็เนรคุณลูกได้ เรียกว่าล่ะ ดังนั้น นี่แหละความจริงมันมีจั่งซี้ คนมันมีกิเลสตัณหาเว้ย มันสิไปไสวะ แต่ลูกเนรคุณจริงๆ ก็มี บ่แม่นนั่นนะ จั่งซั้น ผู้ใดเบิ่งเอาก็เอาตั๊ว คนมีธรรม คนฟังธรรม คนเข้าใจวิธีแล้วนั่นน่ะ สิเข้าใจเด้ บ่โอ้ บ่เอาใจ แล้วแต่ แต่ว่าบ่แม่นการเนรคุณ เขารู้จักวิธีวางจิตของเขาก็แล้วกันนะ นั่นแหละ บ่ทันสิเทียบไป ในอันเรื่องลูกที่มีบุญบารมีมากกว่า เรียกว่าอภิชาติบุตร บุตรทั้งชายทั้งหญิงนั่นแหละ ที่เป็นอภิชาติบุตร ที่เรียกว่าบารมีสูงกว่าพ่อกับแม่ก็มีเด้ บ่แม่นอวชาติบุตร จักบ่ ที่บารมีต่ำกว่าพ่อกับแม่พวกนี้ บ่แม่นมัชฌิมชาติบุตร คือเสมอกันด้วยมารดาบิดา จักบ่ล่ะ มันมีอยู่ แต่เพิ่นก็ยังเทียบไว้อยู่ ธรรมก็ยังบอกไว้อยู่ พุทธเจ้าบอกไว้อยู่ อภิชาติบุตรนี่ บุตรผู้มีบุญบารมีมากยิ่งกว่ามารดาบิดา แม้นมารดาบิดาจะเสแสร้งแกล้งทำยังไงก็ช่าง เขาย่อมรู้ภายใน ภายใน เพราะเขามีธรรม เขาได้รู้ความจริงหลายอย่าง เขาย่อมกระทำต่อมารดาบิดาโดยประมาณให้ถูกต้องไม่ผิดตามธรรมเนียมธรรม ตามประเพณีธรรม ตามธรรม พวกอวชาติบุตรเนี่ยนะ คือต่ำ แต่พวกอวชาติ อวตาร พวกเกิดจากสัตว์นรกมาทำลายพ่อแม่บิดามารดาก็มี ส่วนมัชฌิมชาติบุตรเนี่ยก็หมายถึงเสมอกัน นั่นแหละ มันก็มีเปรียบเทียบนั่นแหละ ถ้าผู้ใดศึกษาแล้วก็จะเข้าใจดอก คนที่มีธรรมะเขาจะปฏิบัติต่อมารดาบิดาด้วยความเหมาะสม ด้วยความเคารพ เข้าใจบ่ล่ะ อย่าว่าตั้งแต่ลูกเนรคุณได้ พ่อแม่ก็เนรคุณคือกัน เข้าใจบ่ล่ะ ลูกเนรคุณเมายาบ้าหรือนั่นนี่มา มันฆ่าพ่อฆ่าแม่จั่งซี้ ไว้ แต่พวกเจ้าฮักลูกเจ้า ฆ่ามันก่อนเด้ อย่าให้มันฆ่าเจ้าของเด้ จักว่าล่ะ ถ้ามันฆ่าพ่อฆ่าแม่ มันเป็นอนันตริยกรรม ถ้าฆ่าพ่อกับแม่ฆ่า ก็ส่ำฆ่าขี้โป่งตัวเดียวเลย สิสะออนหาแม่มันหยัง เข้าใจว่าล่ะ มันบ่ได้บาปดอก ส่ำนั่นแหละ ส่ำฆ่าสัตว์ธรรมดานี่แหละ แต่ว่าจั่งว่านั่นแหละ ความไม่รู้ ความไม่รู้นี่เฮ็ดให้เศร้า เฮ็ดให้เหงา เฮ็ดให้สำนึกผิด จริงๆ แล้วนั่นน่ะ คือเขาแท้งลูกก็เหมือนกันกับปลาน้อย ปลาตัวหนึ่งนั่นแหละ เหมือนกับสัตว์เดรัจฉานตัวหนึ่งเด้ นั่นแหละ อย่าหวั่นไหวหลายอิหยังก็เลย ฟังหลวงพ่ออันนี้ มันจั่งแจ้ง คือจั่งพวกถืกหมอดู หรือพวกสะเดาะเคราะห์หลอกลวงไป ทั้งเทื่อเขาก็ถามเดาซื่อๆ เด้ เจ้ามีเด็กน้อยย่างนำเด้ เจ้าแท้งลูก เขาว่าเด้ หาเรื่องอีมันเข้าใจอยู่แล้วว่ามันบ่เคยเฮ็ด มันคือเตะปากก็มีตั๊ว มันถีบหน้าก็มีตั๊ว แทงหาแม่งบ่ กูบ่เคยเฮ็ด ปั๊วเลยก็มีตั๊ว แต่ว่าบัดนี้ผู้เคยเฮ็ดเด้ บัดนี้ ตกใจว่า เพิ่นคือแม่นแท้ ว่าเด้ มันเดาซื่อๆ ใน 100 คนก็ต้องมีจักหนึ่งล่ะเนาะ จั่งซั้นล่ะ วิธีหากินเขา ก็ไปเฮ็ดนำเขาล่ะ พวกแก้กรรม พวกสะเดาะเคราะห์ทั้งหลายนั่น โดยวิธีการถวายของ โดยวิธีการสวดขอร้องอ้อนวอน ผิดทั้งนั้น ถ้าอยากแก้กรรมก็ต้องมาภาวนา อยู่กับลมหายใจพี้ บ่แม่นไปแก้กรรมโดยการถวายของหลายๆ เงินหลายๆ ดอกไม้ ของหอม ธูปเทียน หรือพิธีต่างๆ กรรมยงกรรมยาน มันแก้บ่ได้ ผู้ใดว่าแก้กรรมซึ่งให้กันได้เดี๋ยวนี้ มันแก้บ่ได้ กรรมคือการกระทำของไผของมัน มันแก้บ่ได้เด้อ ถ้าไผจะแก้ก็มาแก้ด้วยการภาวนา แม้นกรรมเก่าก็ไม่อาจสามารถให้ผลได้ในขณะที่เราอยู่ในอานาปานสติ เป็นผู้มีสติระลึกรู้อยู่กับเพียงลมหายใจเข้า ลมหายใจออก เฮาตื่มให้ พร้อมกับมีอาการปีติเกิดขึ้นได้ มีปีติห้าเป็นต้น จั่งซี้ บางคนเฮ็ดเป็นแล้ว อกุศลกรรม เก่ามันมาให้ผลให้บ่ได้ เพราะว่าเฮาอยู่ในหั่น มันบ่อาจสามารถทำร้ายจิตใจนั้นได้ เพราะความคิดของเฮาบ่ไปดึงมันเข้ามา กายมันก็เลยปลอดภัยไปพร้อม เพราะอาศัยกำลังฌานสมาบัติเป็นเครื่องปกป้องรักษากายไว้ ส่วนใจเนี่ยมันนิ่ง มันอยู่กับลมหายใจ มันอยู่กับความรู้สึกในกาย กายเวทนาจิต จิตเวทนากายรวมกันเป็นอันหนึ่งเดียว ผู้ใดอยากแก้กรรมนั่นน่ะ จะไปแก้ด้วยการให้เขาทำพิธีสะเดาะเคราะห์ด้วย เขาเอิ้นเฮ็ดหยังล่ะ บ่คุกคีแนวนี้มันเอิ้นชื่อบ่ถืกว่ะ กระทงหน้างัวหน้าควาย หรือเฮ็ดถาดของแดงของดำ เอาไปถิ่มนำตีนบ้านกลางบ้าน ซุมื้อนี้มีสำนักแก้กรรมตั๊ว ไผเป็นบ้าไปแก้ได้ มันบ่มี มันบ่ฟังคำสอนพระพุทธเจ้า กรรมไม่อาจสามารถแก้ไขให้แก่กันได้ ปัญญาไม่อาจสามารถให้แก่กันได้ รสแห่งธรรมไม่อาจสามารถให้แก่กันได้ พุทธเจ้าก็สอนไว้อยู่ ใครอยากแก้ก็มาแก้โดยการภาวนา เป็นผู้มีสติระลึกรู้อยู่กับเพียงแค่ลมหายใจเข้าหายใจออก เทวดามารพรหมทั้งหลายไม่อาจสามารถทำอันตรายได้ ก็สิแก้นั่นนะ ก็แต่ของแก้กับของเอง เพิ่นเป็นแต่เพียงผู้แนะนำให้ เห็นบ่ ไปหาแก้กรรมอิหยังเป็นจั่งซั้น มันมีผู้ใดแก้กรรมได้เด้อ พวกนี้ มันเป็นอจินไตย มันบ่อาจสามารถ พุทธเจ้าก็บ่แก้ให้ผู้ใดได้เด้ แต่ว่าก็ว่าพุทธเจ้านั่นแหละ อ้างพุทธเจ้าขายเพิ่นกินนั่นแหละ ว่าจั่งซั้นจั่งซี้ อ้างว่าเป็นผู้รู้ อ้างว่าสารพัดนั่นแหละ สิบอกให้ กรรมแก้ให้กันบ่ได้ ปัญญาเอาให้กันบ่ได้ ความรู้ตามความเป็นจริง การละกิเลสตัณหานั่นแหละ เอาให้กันบ่ได้ ความศิวิไลแห่งธรรม รสแห่งธรรม เอาให้กันบ่ได้ แต่ของต้องมาใส่ความเพียรตัวเอง นั่นแหละ หลายอย่างอยู่ดอก ต้องฟังแบบนี้มันจั่งถึง ต้องฮ้าย ต้องด่าไปนำ เพราะมันหนา ถ้าเว้าเอาใจก็ว่า โอ้ พระนี่เว้าม่วนนั่น เห็นบ่ มันตามใจกิเลสมัน ถ้าด่าก็ว่า อู้ จักเว้าอิหยังบ่ม่วน เป็นตาซัง ว่าเด้ ซังก็กินขี้ดัง แม่นบ่ล่ะ ถ้าเครียดหลายก็ผูกคอตาย ลูกเขาอีห่ามึง เนาะ เอา สมาทานบัด